여러분 안녕하세요. 욱TV 욱스 챌린지 11일차입니다. 바로 시작해볼까요? 네. 자, 20개 바로 가겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 조금 버틴 것 같아요. 예, 10개 끝나고 조금 더 버틴 것 같습니다. 예, 바로 10개 가겠습니다. 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요. 네, 좋아요. 댓글에 알람 설정까지, 댓글에 알람 설정까지, 댓글에 알람 설정까지, 구독, 좋아요, 댓글에 알람 설정까지 부탁드릴게요. 역시 운동은 꾸준히 해야 제맛인 것 같습니다. 여러분